ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ޢަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އަދި މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ ޢީސާ ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. މިރޭވެސް ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު. އާދެ، ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމްތައް އަޑުއައްސަވަމުން ގެންދަވާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން، އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދަނީ ޢީސާ ޢަލައިހިއްސަލާމާ ބެހޭގޮތުން. އެންމެ ފަހުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ގޮސްފަ ވާނީ ނަޞާރާއިން ގެންގުޅޭ އިންޖީލުތަކާ ބެހޭގޮތުން. އެގޮތުން މާތް ﷲ ޢީސާގެފާނަށް ބާވައިލެއްވި އެންމެ އިންޖީލެއްކަމާ، އެހެންނަމަވެސް އެމީހުން އެތައް ބައިވަރު އިންޖީލުތަކެއް ގެންގުޅޭކަމާ، އަދި އެއިން ކޮންމެ އިންޖީލެއް ނޫނީ އެ އިންޖީލުތައް އެއް އިންޖީލަށް އަނެއް އިންޖީލަށް ފުށުއަރާ ކަމާ، އެ އިންޖީލުތައް ލިޔެފައިވާ ތާރީޚުތައްވެސް ތަފާތު ކަމާ، އަދި އޭގެ ތެރެއިން ބައެއް އިންޖީލުތަކުގެ އަސްލު ޢީސާގެފާނު ވާހަކަފުޅު ދެއްކެވި ބަހުން ނޫން އެހެން ބަސްބަހުން ލިޔެފައިވާ ކަމަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަވާނެ. މިރޭވެސް މާތް ﷲގެ އިޒުނަފުޅާއެކު އިތުރު މަޢުލޫމާތުތަކެއް ތިޔަބޭފުޅުންނަށް ގެނެސްދެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. މިރޭ ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން އަޅުގަނޑު ދަންނަވާނީ އަލްއުސްތާޛް މޫސާ އަންވަރު. އަޅުގަނޑުމެން މިހާރު މި ވާހަކަ ދައްކަނީ މި ޢީސާގެފާނުގެ ޙަޔާތްޕުޅުގަ އަދި އެކަލޭގެފާނަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވައިލެއްވި ކަމަށް އެމީހުން ބުނާ އިންޖީލުތަކުގެ މައްޗަށް ނުވަތަ އިންޖީލާ ބެހޭގޮތުން އެމީހުން ދެކޭ ގޮތް. އާދެ، މިތަނުގަ އަޅުގަނޑު ބަލާލަން ގަސްތުކުރަނީ އަލްޢަހްދުލް ޖަދީދުގެ މައްޗަށް. އިންޖީލަކީ ނަޞާރާއިންގެ ދީނުގެ ތަނބު، އަދި މަސީޙު އެކަލޭގެފާނުގެ ޝަޚްޞިއްޔާ، އެކަލޭގެފާނުގެ ފިކުރުތަކާ، އެކަލޭގެފާނު ދިރިއުޅުމުގެ ޙަޔާތުގެ ވާހަކަތައް ބަޔާންކޮށްފައިވާ ފޮތްކަމަށް ނުވަތަ ފޮތްތައް ކަމަށް އެމީހުން ބުނާ ފޮތްތައް. އެއީ އެކަލޭގެފާނާއިގެން އެކަލޭގެފާނު މަންމާފުޅު އާލާސްވެ އިންނެވި ހިސާބުން ފެށިގެން، އެމީހުން ގަބޫލުކުރާ ގޮތުގެ މަތިން އެކަލޭގެފާނު ޞަލީބަށް އެރުވުމާ، އަދި ދެވަނަ ފަހަރަށް އެކަލޭގެފާނު ތިން ދުވަސް ވުމަށްފަހު، ތެދުވެވަޑައިގަތުމަށްފަހު އެކަލޭގެފާނު އަދި އެކަލޭގެފާނު މި ދުނިޔެ އުޑަށް އުފުއްލެވުމާ ހިސާބަށް. އެއަށްފަހު އަޅުގަނޑުމެން އިންޖީލަށް ބަލާލާއިރު މި ބަހަކީ ހަގީގަތުގަ މި ޔޫނާނީ ބަހެއް. މި ބަހުގެ މާނަޔަކީ ނުވަތަ މި ބަހަކީ މި އިފާންޖިލޯން، މި ބަހުގެ މާނަޔަކީ އުފާވެރި ޚަބަރު. އެއަށްފަހު ޢަރަބީންގެ ތެރެއަށް މި ބަސް ތަޢާރަފްވެގެން އައި ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ. އާދެ، އުފާވެރި ޚަބަރެއް ކަމުގަ މީހުން މި ދެކެނީ މަސީޙު ޞަލީބަށް އެރުވިގެން ދިޔައީ އެކަލޭގެފާނަށް އީމާންވާ ކޮންމެ މީހެއްގެ ފާފަ ފުއްސެވުމުގެ ގޮތުން ކަމާ، އަދި އެމީހުން ގަބޫލުކުރާ ގޮތުގަ އެކަލޭގެފާނަށް އެ ތަދު އިޙްސާސް ކުރައްވާ އެ ކަންތައްތައް ކަން އެކަލޭގެފާނު ކެތްތެރިވެވަޑައިގަތީ އަޅުގަނޑުމެން އިންސާނުންނަށްޓަކާ ކަމަށް އެމީހުން ގަބޫލުކުރަނީ. މީ ކަމަށް ހަގީގަތުގަ މި އުފާވެރި ޚަބަރަކީ. އާދެ، މި އިންޖީލު މައްތާގެ 26، 27، 28 ގަ ބަޔާންކޮށްފައިވޭ، ޢީދުލް ފަޞްޙު ފާހަގަކުރުމުގެ ގޮތުން އެކަލޭގެފާނުގެ ދަރިވަރުންނަށް ބަޔާންކޮށްދެއްވިއޭ. އެކަލޭގެފާނު ތައްޓެއް ހިއްޕެވުމަށްފަހު ޝުކުރު ކުރައްވާ އެކަލޭގެފާނު ދަރިވަރުންނަށް ދެއްވަމުން ވިދާޅުވިއޭ، މީގެން ތިޔަބައިމީހުން ބޯށޭ. މީ މުސްތަޤްބަލުގަ އޮހޮރިގެންދާނެ ތިމަންކަލޭގެފާނުގެ ލެޔޭ. އެއީ ވަރަށް ގިނަ މީހުންނަށްޓަކާ ވާ ފާފަ ފުއްސެވުމެކޭ. އާދެ، ކިތާބު މުޤައްދަސަށް އަޅުގަނޑު ބަލާލާއިރު މީ އެކުލެވިގެންވަނީ ދެބައިގެ މައްޗަށް. މީގެ އަދަދަކީ މި 66 އަސްފާރު. އާދެ، އެއީ އައްޠަބަޢަ އިންޖީލިއްޔާގަ ވާގޮތުގެ މަތިން. ދެން އޮތީ ޢަހްދުލް ޤަދީމް، ކުރިން ބަޔާންކުރިހެން މިބައި ލިޔެފަވަނީ ޢީސާގެފާނު ދުނިޔެ ވަޑައިގަތުމުގެ ކުރިން. އޭގެ އަދަދަކީ 39 ކަމަށް. ދެން ޢަހްދުލް ޖަދީދަކީ ޢީސާގެފާނު ވަޑައިގަތުމަށްފަހު ލިޔެފަވާ ބައި. އޭގެ އަދަދަކީ 27. އާދެ، މުޤައްދަސް އިންޖީލަކީ މަސީޙުގެ މުޤައްދަސް ފޮތްކަމުގަވާ ނަމަ، އެ ފޮތަކީ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ އިންޖީލެއް. އެހެން ނަމަވެސް، މަސީޙުގެ އަތުން އެތައް އިންޖީލުތަކެއް، ނުވަތަ މަސީޙީންގެ އަތުން އެތައް އިންޖީލުތަކެއް އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި. މިސާލަކަށް، އިންޖީލު މައްތާ، އިންޖީލު މަރްޤިސް، އިންޖީލު ލޫގާ، އިންޖީލު ޔޫޙަންނާ. އަދި މިއޮތީ މި އަޅުގަނޑު މިތަނުގަ ވިސްނާލަން ޖެހޭ ނުކްތާއެއް. ދެން ހިތުގަ އުފެދޭ ސުވާލަކީ، ލިޔެފާ މިވާ ތަފާތު ނުވަތަ ލިޔެފާވާ މުއައްލިފް ތަފާތުވުމުގެ ސަބަބުން އޭގަ ހިމެނިގެންދާ ބައިތައް ތަފާތުވެގެން ދާނެތޯ؟ މިކަމާ ބެހޭގޮތުން ޑޮކްޓަރ މުންޤިޒް ބިން މުޙައްމަދު އައްސައްޤާރު ހަލިލް ޢަހްދުލް ޖަދީދު ކަލިމަތުﷲ މި ސުރުޚީގެ ދަށުގަ ލިޔުއްވާފަވޭ. އޭނާ ފައްޓާފަވަނީ ކީރިތި ޤުރުއާނުގެ އާޔަތަކުން. އާދެ، އައްނިސާ ސޫރަތުގެ 82 ވަނަ އާޔަތުން، أفلا يتدبرون القرآن ولو كان من عند غير الله لوجدوا فيه اختلافا كثيرا. މާނައަކީ، ޤުރުއާނާ މެދު އެބައިމީހުން ވިސްނާ ފިކުރު ނުކުރަނީ ބާވައޭ؟ އެ ޤުރުއާނަކީ މާތް ﷲ ފިޔަވާ އެހެން ފަރާތަކުން އައި އެއްޗެއް ކަމުގަ ވާނަމަ، ގިނަވެގެންވާ ޚިލާފްތަކާ ތަފާތު ގޮތްތައް އެއިން އެބައިމީހުންނަށް ފެނުނީހޭ. އަދި މި ތަޙްޤީޤު ކުރައްވާ ބޭކަލުން ވަނީ އިންޖީލުގައިވާ އެތައް އެތައް ތަފާތުތަކެއް އަޅުގަނޑުމެންނާ ހަމަޔަށް ބަޔާންކޮށްދެއްވާފަ. އޭގެ ތެރޭގަ ކަންތައްތައް ހިނގައިގެން ގޮސްފައިވާ ގޮތަށް ބަޔާންކޮށްފައިވާ ޙާދިސާތަކާ، އަދި މިކަހަލަ ކަންތައްތަކެއް ބާޙިސުން މި އިންޖީލުތަކުގެ ހުރި ތަފާތުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ގެނެސްދީފައިވޭ. އަދި މިގޮތުން ބާޙިސުން ބޮޑަށް ފާހަގަކުރާ އެއް ކަމަކީ، މި ކަންތައްތަކުގެ ތެރޭގަ ޢީސާގެފާނުގެ ނަސަބުފުޅު ބަޔާން ކުރުމުގަ އިންޖީލުތަކުގެ ހުރި ތަފާތު އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދީފައިވޭ. ހަމަ އެފަދައިން އެކަލޭގެފާނު ތުއްޕުޅު ޙަޔާތްޕުޅާ ބެހޭގޮތުން ލޫގާ މައްތާ ބަޔާންކޮށްފައިވާ ތަފާތުތައް ވެސް ފާހަގަކުރޭ. އަދި މައްތާ އިސްރާއީލުގެ ބައެއް ރަސްރަސްކަލުން ޢީސާގެފާނުގެ ކާފާފުޅުންގެ ތެރޭގައި ހިމެނޭ ކަމަށް ބަޔާންކޮށްފައިވޭ. މައްތާ ބަޔާންކޮށްފައިވޭ، އެ ޢީސާގެފާނު ނަސަބު ބަޔާންކުރަމުން، يسوع المسيح ابن داود ابن إبراهيم، އަދި އެއަށްފަހުގައި އިބްރާހީމްގެފާނަކީ އިސްޙާޤުގެފާނުގެ ބައްޕާފުޅެއް، އިސްޙާޤަކީ ޔަޢުޤޫބުގެފާނުގެ ބައްޕާފުޅެއް، ޔަޢުޤޫބަކީ ޔަހޫޛާގެ ބައްޕަ، ޔަހޫޛާއަކީ ފާރިޟާ ޒާރިޙުގެ ބައްޕައެއް. އަދި މިހެން ގޮސް އޭނަ މި އެކަލޭގެފާނުގެ ނަސަބުފުޅު މި ސަލާމް ލެއްވި ސުލައިމާނުގެފާނާ ހަމަޔަށް އޭނަ ގެންގޮސްފައި އެބަހުރި. ދެން އަޅުގަނޑުމެން މި ލޫގާޔަށް ބަލާލާއިރު އޭނަ ބަޔާންކުރާ ގޮތުގަ މުޅިން ތަފާތު މިއަށް. އޭނަ ބަޔާންކޮށްފަނީ ابن يوسف بن حالي بن منشات بن لاوي بن ملكي بن يانا بن يوسف، މިހެން ގޮސް މި شيث بن آدم عليه السلام ابن الله އާ ހަމަޔަށް މީނަ މި ނަސަބު ބަޔާންކޮށްދީފާނެ. މާނައަކީ ލޫގާގެ މި ބަޔާންކުރުމާ އަދި މައްތާގެ ބަޔާންކުރުމާ މުޅިން އުޑާ ބިމާހާ ތަފާތު. އެކަކު ގޮސް މިއޮތީ މި އާދަމުގެފާނާ ހަމަޔަށް ގެންގޮސް، އަނެކަކު މިއޮތީ ދާއޫދުގެފާނު ނުވަތަ ސުލައިމާނުގެފާނާ ހަމަޔަށް އެކަލޭގެފާނުގެ ނަސަބު ގެންގޮސް. އަދި ޒަޚީރަތުލް އަރްބާބުގަ ބަޔާންކޮށްފައިވޭ، ޤިއްދީސް މައްތާ އިންޖީލު ލިޔުނީ 41 ވަނަ އަހަރުއޭ. އެއީ އެދުވަސްވަރު ފަލަސްޠީނުގަ މީހުން ވާހަކަ ދައްކާ އުޅުނު ބަހުންނޭ. އެއީ ޢިބްރާނީ ބަސް ނުވަތަ އައްސޭރް ކިލްދާނިއްޔާ ބަހުންނޭ. އެއަށްފަހު އިންޖީލް ޔޫނާނީ ބަހަށް ތަރުޖަމާ ކުރެވުނޭ. މިކަމާ ބެހޭގޮތުން އައްދަކްތޫރު ބުސްތް ޤާމޫސުލް ކިތާބުލް މުޤައްދަސްގަ ބަޔާންކޮށްފައިވަނީ، ބައެއް މީހުން ބުނާ ގޮތުގަ އިންޖީލް ލިޔުނީ ޔޫނާނީ ބަހުންނޭ. އެއީ އޯރްޝަލީމް ޚަރާބުވުމުގެ ކުރިންނޭ. މިހާރު މިއޮތް އިންޖީލް ލިޔެފައިވަނީ 60 ވަނަ އަހަރު ނުވަތަ 65 ވަނަ އަހަރު. ހޯރަން ބުނެފައިވޭ، ފުރަތަމަ އިންޖީލް ލިޔެވުނީ މީލާދުގެ ފަހުން 39 ވަނަ އަހަރު ނުވަތަ 38 ވަނަ އަހަރު ނުވަތަ 41 ވަނަ އަހަރު ނުވަތަ 43 ވަނަ އަހަރު ނުވަތަ 61 ވަނަ އަހަރު ނުވަތަ 62 ވަނަ އަހަރު ނުވަތަ 63 ވަނަ އަހަރު ނުވަތަ 64 ވަނަ އަހަރު. މިކަހަލަ ތާރީޚުތަކެއް ނުވަތަ ނުވަތަ އޭގެ ތެރޭގަ ގޮސް މިއޮތީ. އާދެ، ކުޑަ ޝައްކެއް ނެތް ގޮތުގަ ލިޔުނު ތާރީޚު ނޭނގުމާ ޢިބްރީ ބަހުން އޮތް އަސްލު ނުސްޚާ މިގޮތަށް ތަރުޖަމާ ކުރުމަކީ ނުވަމަކީ ޢިލްމީ ގޮތުން އޭގެ ހަގީގަތުގަ އަގު މީހުން ކުރިމަތީގަ ވެއްޓިގެންދާ ކަމެއް. ލިޔުނު ތާރީޚާ، ލިޔުނު މީހާޔާ، އަސްލު ނުސްޚާ އޮތީ ކޮން ބަހަކުން ކަމާ، މީގެ އެނގެނީ ހަގީގަތުގަ އޭގެ ޢިލްމީ ގޮތުން އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވީނަމަވެސް އެއްވެސް ކަހަލަ އަސްލެއްގެ މައްޗަށް އެ ނެތްކަމަށް. އަދި އަޅުގަނޑުމެންނަށް އެއީކީ އިތުބާރު ހިފެވޭ އެއްޗެއް ނޫންކަން. ދެން އަޅުގަނޑުމެން ބަލާލާއިރު މިއޮތީ އިންޖީލް މަރްޤަސް. އާދެ، މޫސާ އަންވަރުގެ ވާހަކަފުޅުގައި އިޝާރާތް ކުރެއްވި ފަދައިން، އެ މީސްމީހުންގެ މީހުންތައް ލިޔެފަ މިވާ ފޮތްތަކުން ވެސް އެ އިންޖީލްތަކުގަ ޚިލާފްތަކާ އަދި ތަފާތުތައް ހުރިކަން އަޅުގަނޑުމެންނަށް ވަނީ ސާބިތުވެފަ. މިއީ އަޅުގަނޑުމެން އަމިއްލައަށް ހަދާން ދައްކާ ވާހަކަތަކެއް ނޫން. އެ މަސީޙީ ދީނުގެ ޢިލްމުވެރިންނާ އެ ދީނުގެ ހަމަ ބޮޑެތި މީހުން ލިޔެފަ ހުރި ފޮތްތަކުގަސް މިކަން އޮތް ގޮތަކީ މި ހަމަ ހަގީގަތް. މި ކޮންމެހެން މުސްލިމުން ނުވަތަ އެހެން ބަޔަކު އައިސް ބަދަލުކުރި ބަދަލުކުރުމެއް ނޫން. މިކަން އޮތީ ހަމަ އެމީހުންގެ ތެރޭގަސް އެމީހުން ޤަބޫލުކުރާ އުސޫލުން ހަމަ ބަދަލުކޮށް ނިމިފަ. ދެން ކުރިއަށް ގެންދަވާނެ އަލްއުސްތާޛް މޫސާ ނިޒާރު އިބްރާހީމް. އާދެ، ޢީސާ ޢަލައިހިއްސަލާމްގެ މައްޗަށް ބާވާލެއްވުނު މުޤައްދަސް ފޮތުގެ ވާހަކަ އަޅުގަނޑުމެން މިހާރު ކުރިއަށް މި ގެންދަނީ. އާދެ، އެގޮތުން އަޅުގަނޑުމެންނަށް އެ ފޮތް އެނގިފަ މިވަނީ، އާދެ، ކީރިތި ޤުރުއާނުން ވެސް އަޅުގަނޑުމެންނަށް އެނގެން ދާ ގޮތުގަ އެއީ އިންޖީލް. އާދެ، އެހެންނަމަވެސް އަޅުގަނޑުމެން މިހާރު އެހުންތެރިންނަށް ދަންނަވާލެވޭތޯ މަސައްކަތް މި ކުރަނީ، މިހާރު ނަޞާރާއިން އެމީހުންގެ ދީނުގެ މުޤައްދަސް ފޮތް އިންޖީލާ ބެހޭ ގޮތުން ލިޔެފަ ހުރި ވާހަކަތަކުގެ މައްޗަށް. އާދެ، އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، ދެންމެވެސް އަޅުގަނޑުމެންގެ ޝޭޚު ވިދާޅުވި ފަދައިން، ތަފާތު އެތަކެއް އިންޖީލްތަކެއް އަޅުގަނޑުމެންނަށް ފެންނަން ހުރިކަން. އެހެންވީމަ، މިހާރު އެންމެ ބޮޑަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ ތަފާތު އެކިއެކި ދިރާސާތަކާ ބަޙުޘްތައް މި ދާއިރާއަށް ކުރެވިފަ ހުރި ބަޙުޘްތަކުގެ މައްޗަށް ބަލާގެން ތިބޭފުޅުންނަށް މިކަމާ ބެހޭ ތަފްޞީލީ މަޢުލޫމާތެއް ފޯރުކޮށްދެވޭތޯ. އާދެ، އެގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ތަފާތު މަޢުލޫމާތުތައް އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި. ތަފާތު އިންޖީލްތަކާ ބެހޭ ގޮތުން ލިޔެފަ ހުރި ޢިބާރާތްތަކާ މުހިއްމު ވާހަކަތަކަށް ބަލާއިރު ފާހަގަކުރެވޭ، ހުޅަނގުގެ ބައެއް ރިސާޗް ހައްދަވާ ބޭފުޅުން ވެސް މި އިންޖީލްތަކާ ބެހޭ ގޮތުން އެބޭފުޅުން ވެސް އޭގެ ހަގީގަތްތައް ގަބޫލު ނުކުރެވޭ ކަމަށް އިޢުތިރާފްވެފަ ބުނެފަ ހުރި ބަސްތައް. އަދި މިގޮތުން މި ހުރިހާ އިންޖީލްތަކަކާ ބެހޭ ގޮތުން ދިރާސާކޮށްފަ ތިބޭ ބައެއް ހުޅަނގުގެ ޢިލްމުވެރިން ވެސް ވިދާޅުވާ ގޮތުގަ، މި އިންޖީލްތަކުގަ، އިންޖީލްތައް ލިޔުމުގަ، އެކުލަވާލުމުގަ ރޯމަނުންގެ ވަރަށް ބޮޑު ނުފޫޒު މީގެ މައްޗަށް ފޯރާފަ އެބަހުރި. އަދި އެމީހުންގެ ނުފޫޒު މީގެ މައްޗަށް ފޯރުމާ އެކުގަ މީގަ ޢީސާގެފާނުގެ މައްޗަށް ބާވާލެއްވުނު އިންޖީލުގަ ނުވަތަ އެކަލޭގެފާނު ގެންނެވި ރިސާލަތުގެ ހަގީގަތް އޮޅުވާލެވިފައިވާ ކަމަށް އެބޭފުޅުން ވިދާޅުވާ ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އާދެ، އެހެންވީމަ، މިދެންނެވި ކަހަލަ މައްސަލަތައް މީގަ ހުށަހެޅިފަ ހުރުމާއެކުގަ، ހަގީގަތުގަ ނަޞާރާ ދީނުގެ އަސްލު މަޤްޞަދުތަކާ ޙަޤީޤަތްތައް މިހާރު މިފަދަ އިންޖީލުތަކުން އަޅުގަނޑުމެންނަށް އޭގެ ޙަޤީޤަތް އެންމެ ފުރިހަމަ ގޮތުގަ ފެންނަން ނެތްކަން ފާހަގަކުރެވޭ. އާދެ، މިގޮތުން ތަފާތު އެހެން އިންޖީލުތަކުގެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް ތަފްޞީލީ ގޮތެއްގަ ބަލާލަމުން ގެންދާއިރުގަ ދެންމެވެސް އުސްތާޛު މޫސާ ނޫރު އެ ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުމެންނަށް ދެން ފާހަގަކުރެވެނީ އިންޖީލް މުރްޤިސްގެ ވާހަކަ. އާދެ، މި އިންޖީލާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ވާހަކަތަކަށް ބަލާއިރުގަ ތަފާތު އެކި އެކި ވާހަކަތައް ރިވާޔަތްތައް ހުރިކަން ފާހަގަކުރެވޭ. އެގޮތުން މި ބައެއް ރިވާޔަތްތަކުގަ ވާގޮތުން، އާދެ، ބައެއް ބޭފުޅުންގެ ރިސާޗްތަކުން ފެންނަން ހުރި ގޮތުން މި އިންޖީލުތަކުގެ ތެރެއިން އެންމެ ދުވަސްވީ އިންޖީލު ކަމަށްވެސް ފާހަގަކުރެވިފަ ހުރޭ. އާދެ، މިގޮތުން ފޮތް ލިޔެފަ ވަނީ މީލާދީ ސަނަތުން އެއީ 70 ވަނަ އަހަރުގަ ކަމަށް ބައެއް ފޮތްތަކުގަ ފާހަގަކުރެވިފަ އެބަހުރި. އާދެ، މި ވަގުތަކީ އެއީ އެ ސަރަހައްދުގަ ނުވަތަ އެ ދުވަސްވަރުގަ ރޯމަންނާ އެ ތެރޭގަ ވަރަށް ބޮޑެތި ހަމަނުޖެހުންތަކެއް ހިނގާދިޔަ ދުވަސްވަރެއް ކަމަށް ވެސް ފާހަގަކުރެވޭ. އާދެ، 60އަކާ 74އަކާ ދޭތެރޭގެ ދުވަސްވަރަކީ މި ހަމަނުޖެހުންތަކެއް ހިނގަމުންދިޔަ ދުވަސްވަރެއް ކަމަށް ވެސް ފާހަގަކުރެވޭ. ދެން މި އިންޖީލް ލިޔުނު މީހާ، އާދެ، މި މުރްޤިސްގެ ވާހަކަ މީނައާ ބެހޭގޮތުން މާ ތަފްޞީލީ ވާހަކަތައް ފެންނަން ނެތްކަމަށް ވެސް އޭގެ ހަގީގަތް ރަނގަޅަށް އެނގެން ނުވާ ޝަޚްޞިއްޔަތެއް ކަމާ ބެހޭގޮތުން ވެސް ލިޔެފަވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. ދެން ކޮންމެއަކަސް މި ތަފާތު ރިވާޔަތްތަކަށް ބަލާއިރުގަ މުރްޤިސްގެ ވާހަކަޔާ ބެހޭގޮތުން އަޅުގަނޑުމެންނަށް މި ފެންނަން ހުންނަ އެހެން ވާހަކަތަކަށް ބަލާއިރުގަ މީނަޔަކީ ޢީސާ ޢަލައިހިއްސަލާމުގެ ގާތް އެކުވެރިއެއް ކަމަށް، އާދެ، ޙަވާރިއްޔުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅެއް ގޮތުގަ ފާހަގަ ނުކުރެވުނު ކަމުގަ ވެސް ގާތް ބޭފުޅެއް ކަމަށް ވެސް ބައެއް ފޮތްތަކުގަ ލިޔެފަ ހުރޭ. ދެން ކޮންމެއަކަސް މީނަގެ އުޅުނު ދުވަސްވަރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އާދެ، އެއީ ޙަވާރިއްޔުންގެ ތެރޭގަ ހިމެނޭ ބުޠުރަސް، އާދެ، ޕީޓަ މީނަގެ މި އެކުގަ މީނަޔަށް ވެސް ފެނިފަވާ ނުވަތަ އޭނަގެ އަޞްޙާބުންގެ ތެރޭގަ ހިމެނޭ މީހެއް ކަމަށް ބައެއް ފޮތްތަކުން ފާހަގަކުރެވޭ. އެހެންވީމަ މި އިންޖީލް މުރްޤިސާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް ފެންނަ މިހިރަ މުހިއްމު ވާހަކަތަކަށް ބަލާއިރުގަ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ މި ލިޔުނު މީހާގެ ޝަޚްޞިއްޔަތު ރަނގަޅަށް ފާހަގަވަން ނެތުމާ، އަދި މި އިންޖީލު އެއީ އެންމެ ކުރިން ލިޔެވުނު އިންޖީލުތަކުގެ ތެރެއިން ލިޔެފަވާ އެއް އިންޖީލެއް ކަމަށް. އަދި ޚާއްޞަކޮށް މި އިންޖީލު ލިޔެފަވަނީ ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން ރޯމަން އެމްޕަރ އޭރުގެ އާދެ، އެ މީލާދީން 60އަކާ 74އަކާ އެ ދެމެދުގެ ދުވަސްވަރުގަ އެމީހުންގެ އެމްޕަރ ކުރިމަތިވެފައި ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކަކާ އުނދަގޫތަކެއްގެ ތެރޭގަ އެ ދުވަސްވަރުގެ ހާދިސާތަކުގެ ތެރޭގަ ހިނގާ ލިޔެފައިވާ ފޮތެއް ކަމަށް ގިނަ ޢިލްމުވެރިން ފާހަގަކުރަނީ. އެހެންވުމުގެ ސަބަބުން ވެސް އަދި އެނޫން ސަބަބުތަކާ ހުރެ ވެސް، އަދި ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް މި ރޯމަނުންގެ އެ ވެރިކަމުގަ ތިބި މީހުންގެ ނުފޫޒު މި އިންޖީލުތަކަށް ވަރަށް ބޮޑަށް ފޯރާފަވާކަން އެ ލިޔުންތެރިން ފާހަގަކޮށްފަ ހުރޭ. ޚާއްޞަކޮށް އެމީހުން ބޭނުންވާ ގޮތަށް އާދެ، އެއީ އޭރުގަ އެ ތިބަ، ނުވަތަ އެ ތިބި މީހުން ވެރިކަމުގަ އޭރުގަ ތިބި ފަރާތްތަކަށް ކަމުދާ ގޮތަށް އެމީހުންގެ ރޯމަނުންގެ ރުހުން ލިބޭ ގޮތަށް، އެހެން ޢިބާރާތަކުން ބުނާ ކަމަށް ވަންޏާ، މި އިންޖީލުތައް ތައުލީފު ކުރެވިފައިވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. މޫސާ ނިޒާރުގެ ވާހަކައިން އިބްރާހީމް އަޙްމަދު އެއްޗެއް އިތުރު ކުރައްވަން އުޅުއްވާ އަޅުގަނޑަށް ހީވަނީ. އާދެ، ޙަޤީޤަތުގަ މި އިންޖީލުތަކުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ ކީރިތި ޤުރުއާން ބާވާލެއްވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން ހުރިހާ ފޮތްތަކެއް މަންސޫޚު ކުރެއްވިކަން ހަނދާން ކުރުމާ އެކުގަ، އަދި މިހާރުގެ މި އިންޖީލުތަކަކީ ޢީސާއީން ނުވަތަ ކްރިސްޓިއަނުން ޢީސާގެފާނަށް ފަހުގަ އެމީހުން އަމިއްލައަށް އެކުލަވާލި ޚިޔާލީ ވާހަކަތަކެއްކަން ބަޔާން ކުރުމަށްޓަކާ މި ވާހަކަތަކެއް އަޅުގަނޑުމެން މި ދައްކަނީ. ދެން މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑުވެސް ހަމަ ބޭނުން މޫސާ ނިޒާރު ދެންމެ ދެއްކެވި ވާހަކައަށް ކުޑަކުޑަ ނުކްތާއެއް އިތުރުކޮށްލަން. އެ ޙަޤީޤަތުގަ މި ކުރިންވެސް އަޅުގަނޑުމެންނަށް އެނގުނު ގޮތަށް ފޮތް ގްރީކް ބަހުން ނޫންނަމަ ޔޫނާނީ ބަހުން ލިޔެފަ މިއޮތީ ޢީސާގެފާނަށް ފަހުގަ އެތައް އަހަރެއްގެ ފަހުން. ޙަޤީޤަތުގަ ނަޞާރާއިންގެ ތެރޭގަ ވެސް މި ފޮތް ލިޔެވުނު އަހަރަކާ މެދުގަޔާ އަދި ފޮތް ލިޔުނު މީހަކާ މެދުގަވެސް އިޚްތިލާފްތަކެއް ހުރިކަން އެއީ ވަރަށް ބޮޑަށް ފާހަގަކުރަން ޖެހޭ ކަމެއް. މި ފޮތް މިވެނި މީހަކަށް ނިސްބަތްކުރާ ގޮތަށް މި ބުނާ ބުނުން ނުވަތަ އިންޖީލު މުރްޤިސް ނިސްބަތްކުރެވޭ ނިސްބަތްކުރުން މިތާގެ އިޚްތިލާފްވެގެން މި އުޅެނީ. އެ ނަޞާރާއިންގެ ބައެއް ޖަމާޢަތްތަކުން ނޫންނަމަ ކްރިސްޓިއަނުންގެ ބައެއް ޖަމާޢަތްތަކުން ބުނަނީ މި ފޮތް ލިޔެ އެކުލަވާލީ ޙަވާރީންގެ ވެރިޔާ ބުޠްރުސް ކަމަށް ނުވަތަ ދެންމެ މޫސަ އިޝާރަތް ކުރި ގޮތަށް ޕީޓަރ ކަމަށް. އަނެއްބައި ޖަމާޢަތްތަކުން މި ބުނަނީ މި ފޮތް ލިޔެ އެކުލަވާލީ ބުޠްރުސް މަރުވިތާ އެތައް އަހަރެއްގެ ފަހުން ބޫލިސް ކިޔާ މީހެއް ކަމަށް. ނޫންނަމަ ބޫލިސް މަރުވިތާ އެތައް އަހަރެއްގެ ފަހުން މުރްޤިސް ކަމަށް. އެހެންވީމަ މިކަހަލަ ވަރަށް އޮޅޭ ގޮތަކަށް މި ވާހަކަ ބަޔާން ކުރެވިފަ މިއޮތީ. އެއީ ބުޠްރުސް ވެސް މަރުވެ އަދި ބޫލިސް ވެސް މަރުވެ ދިޔަ ފަހުން މުރްޤިސްއޭ މި ފޮތް އެކުލަވާލީ. އެހެންވީމަ އޭނައަށް އެ ނިސްބަތްވަނީ. ދެން މުރްޝިދު ޠާލިބީންގެ ބަޔާން ކުރައްވާފަވަނީ، އިންޖީލް މުރުޤިސް ލިޔެފާ ވަނީ ބުޠުރުސްގެ ރޭވުމެއްގެ މަތިން އޭނާއަށް ޚިދުމަތްކުރަން އުޅުނު ޖަމާޢަތެއްގެ މީހުން ނުވަތަ އުއްމަތެއްގެ މީހުން މަންފާ ލިބިގަތުމަށްޓަކާ އޭނަ ރޭވި ރޭވުމަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން. މާނައަކީ އޭނަ އެ ރޭވުމުގަ ހިމަނާފަހުރީ އޭނައަށް ފައިދާހުރި ކަންތައްތަކަކާ އޭނައަށް އެ ޚިދުމަތްކުރަން އުޅުނު ޖަމާޢަތަކަށް ނުވަތަ ގައުމަކަށް ނުވަތަ ބަޔަކަށް ފައިދާހުރި ގޮތްތަކެއް. އެހެންވީމަ، މި އިންޖީލުގަ ޢީސާގެފާނަކީ ކަލެއްކަމަށް ނަޞާރާއިން ކުރާ ދަޢުވަތަށް ކޮންމެސް ވަރަކަށް އިންކާރުކޮށް ލިޔެފަ ހުރިކަން ވެސް އެއީ ފާހަގަކުރަން ޖެހޭ ނުކްތާއެއް. ދެން އަޅުގަނޑުމެންގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްޗަށް ބާވާލެއްވި ކީރިތި ޤުރުއާނުގަ ވެސް ޢީސާގެފާނަކީ ﷲގެ ރަސޫލެއްކަމަށް މި ސާބިތުވާ ހެކިތައް އެބަހުރި. އެހެންވީމަ، މި އިންޖީލު މުރުޤިސްގެ މި ޒަމާނުގެ މި ކޮޕީތައް ފެނިފަ، މީއްޗީ ކިޔާ، މި ދިރާސާކޮށް ހަދާ ބައެއް މީހުން މި ދޭތީގެ ވަރަށް ގާތްކަމަށް ވާހަކަ ކީރިތި ޤުރުއާނާ މި އިންޖީލު މުރުޤިސް މި ޚިޔާލީ ވާހަކަޔާ ގާތްކަމަށް ބަލާފާނެ. ހަގީގަތުގަ އެއީކީ ގާތްކަމެއް ނޫނޭ. ކިތަންމެ ބޮޑު ދޮގެއްގެ ތެރޭގަވެސް ކޮންމެސް ވަރެއްގެ ތެދު ވާހަކައެއް އައުން އެއީ އެކަށީގެންވާ ކަމެއް ހަގީގަތުގަ. އެހެންވީމަ މީވެސް ވިސްނާލަން ޖެހޭ ނުކްތާއެކޭ. ﷲގެ ކަލެއްކަން އެމީހުން މިތާގަ މި ބަޔާން ނުކޮށް ދޫކޮށްލާފަ ވެދާނެ ކޮންމެސް ހަމަ މަޤްޞަދެއް އެމީހުންގެ ހިތުގަ އޮތީމަ. ދެން ނަޞާރާއިން އަމިއްލައަށް ލިޔުނު ފޮތްތަކުގަ ދޮގު ވާހަކަތަކާ އެކީގަ ތެދު ވާހަކައެއް ބަޔާންކޮށްފަ އޮތީއޭ. މި ކޮންމެސް ވަރެއްގެ ތެދެއް ހަގީގަތެއް މިތާ އޮތީއޭ. ޤުރުއާނަށް އަޅުގަނޑުމެން ބަލާލީމަ، ﷲ ތަޢާލާ އޭގެ ކުރިން ބާވާލެއްވި އެންމެހާ ފޮތްތައް މަންސޫޚު ކުރެއްވި ވާހަކަ އަޅުގަނޑުމެންނަށް އެނގެން އެބަދޭ. އަދި ހަމަ އެއާއެކީގަ އިންޖީލަށް ނުވަތަ ތައުރާތަށް އީމާންވެގެން އީމާންކަން ފުދިގެން ނުދާކަން މި ޒަމާނަށް އަޅުގަނޑުމެންނަށް މިއޮތީ ކަނޑައެޅިގެން އެނގެން. އެ ފޮތްތަކަށް އަޅުގަނޑުމެން އީމާންވާން މި ޖެހެނީ ޖުމްލަ ގޮތެއްގަ. އެ ފޮތްތަކުގަ ވާ ޙުކުމްތައް މިހާރު ކީރިތި ޤުރުއާނުގަ ﷲ ވަނީ ހިމަނުއްވާފަ. އަދި ސޫރަތުލް މާއިދާގެ މި 72 ވަނަ އާޔަތުގަ އަޅުގަނޑުމެންނަށް މި ވާހަކަޔާ ގުޅޭ ބައެއް ވާހަކަތައް އެބަހުރި ބަޔާން ކޮށްދެއްވާފަ. ﷲ ވަޙީ ކުރައްވަނީ، لقد كفر الذين قالوا إن الله هو المسيح ابن مريم وقال المسيح يا بني إسرائيل اعبدوا الله ربي وربكم. މި ސޫރަތުލް މާއިދާގެ 72 ވަނަ އާޔަތް، މި އާޔަތުގެ މި ބައިގެ މާނަޔަކީ ހަމަކަށަވަރުން ﷲ ތަޢާލާއަކީ މަރްޔަމްގެފާނުގެ ދަރިކަލުން އަލް މަސީޙު ޢީސާގެފާނު ކަމަށް ބުނި މީހުން ކާފިރުވެއްޖެ. އަލް މަސީޙު ޢީސާގެފާނު ވިދާޅުވޭ، އޭ އިސްރާއީލުގެ ދަރީންނޭ، ތިޔަބައިމީހުން މާތް ﷲގެ ޙަޟްރަތަށް އަޅުކަން ކުރާށޭ. އެއީ ތިމަން ހައްދަވާ ބޮޑުކުރެއްވި، އަދި ތިޔަބައިމީހުން ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާނގެ. އެހެންވެ މިތާގަ ޢީސާ ޢަލައިހިއްސަލާމް މަސީޙީންނަށް އެކަލޭގެފާނަކީ ﷲގެ އަޅެއްކަން މި ބަޔާން ކޮށްދެއްވި، ބަޔާން ކޮށްދެއްވުން ވެސް މިއޮތީ ހާމަކޮށްލާފައެވެ. މި ނުކްތާ އަޅުގަނޑު ހަމަ އެހުންތެރިންނަށް ސާފުކޮށްލަދިނުމުގެ ގޮތުން ވާހަކަ ދައްކާލަން މި ފާހަގަކޮށްލީ. އާދެ، ދެންމެ އިބްރާހިމް އަޙްމަދު އެ ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެން މި އިންޖީލުތަކުގެ ވާހަކަ ދައްކަމުން މިދަނީ ކޮންމެހެން އޭގެ ހުރި ރަނގަޅު ކަންތައްތައް ބަޔާން ކުރާކަށެއް ނޫން. ހަގީގަތުގަ އަޅުގަނޑުމެން އެ ވާހަކަ މި ދައްކަނީ، އަޅުގަނޑުމެންގެ ތެރެއިން ވެސް ބައެއް މީހުންނަށް އެ އިންޖީލުތަކާ ބެހޭ ގޮތުން މަޢުލޫމާތު ލިބިއްޖިއްޔާ އެއީ ތެދުކަމަށް ޤަބޫލުކޮށް، އެއަށް އެމީހުންގެ ހިތްތަކުގަ ކޮންމެސް ވަރެއްގެ ގަދަރެއް އެއަށް ދޭތެރެ ހިނގާދާނެތީވެ، އޭގެ ހަގީގަތް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އުޅޭ އަޅުގަނޑުމެން އަޚުންނާ އުޚްތުންނަށް މީގެ ހަގީގަތް އޮޅުން ފިލުވާދިނުމުގެ ގޮތުން. ކޮންމެހެން އެ އެއްޗެހިތަކުގެ ރަނގަޅު ވާހަކަ ދައްކާކަށެއް ނޫން އަޅުގަނޑުމެން މިތާ މި ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުމެން ހަގީގަތް ބަޔާން ކޮށްދޭން ވެގެން. އެ މިކަން މިގޮތަށް އޮތްކަން އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުންނަށް އެނގިފަ އޮތްކަމުގަ ވާނަމަ، އަދި އެހެން މީހަކު އެކަހަލަ ވާހަކަ ދެއްކިޔަސް އެމީހުންނަށް ޤަބޫލެއް ނުކުރެވޭނެ. އެހެންވެގެން އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ. ދެން ކުރިއަށް ގެންދަވާނީ އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި ދެންމެ އިބްރާހިމް ވެސް ވިދާޅުވިހެން އަދި ޖަމީލް ވެސް ވިދާޅުވިހެން ހަގީގަތުގަ އަޅުގަނޑުމެން މި ވާހަކަތައް، މި އިންޖީލުތަކާ ބެހޭ ވާހަކަތައް ނުވަތަ ޢީސާގެފާނުގެ ވާހަކަ ތިބޭފުޅުންނަށް ގެނެސްދިނުމުގެ ބޭނުމަކީ ހަގީގަތުގަ މި ކަންތައްތައް އަޅުގަނޑުމެން ބަޔާންކޮށްދިނުން. އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިފަދަ އޮއެވަރެއް މިހާރު ހިނގަމުންދާ ހަގީގަތަކީ ކޮބައިކަން މި އަޅުގަނޑުމެންގެ އާންމުންނަށް ވެސް ބަޔާންކޮށްދިނުން. އަދި އަޅުގަނޑުމެންނާ މުޖާދަލާ ނުވަތަ ޖަދަލު ކުރާ މީހުން އަޅުގަނޑުމެންނަށް އެއަށްވުރެ ފުރިހަމަކޮށް ޖަދަލު މި ޖަވާބު ދިނުމުގެ މަގު ތަނަވަސްކޮށްދިނުމަށްޓަކާ ނުވަތަ މަޢުލޫމާތު ތިބޭފުޅުންނަށް ފޯރުކޮށްދިނުމުގެ ގޮތުން އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ. އަދި މި އެއްޗީގެ ހުރި ތަފާތާ އަދި މި ލިޔުނު މީހާ ނޭނގޭ ކަމާ މި ހުރިހާ ތަފްސީލްތަކެއް އަޅުގަނޑުމެން މި ގެނެސްދިނުމުގެ ހަގީގީ މަޤްޞަދަކީ. އަދި އަޅުގަނޑު ވެސް މި އިންޖީލު މަރްޤިސްއާ ބެހޭގޮތުން ބަލާލާއިރު، މި މުއައްރިޚުން ބަޔާން ކުރައްވާ ގޮތުގަ އޭނާގެ ނަމަކީ ޔޫޙަންނާ، ލަޤަބަކީ މަރްޤިސް. އޭނާއަކީ މި ޙަވާރީ 12 ބޭކަލުންގެ ތެރޭގަ ހިމެނޭ މީހެއް ނޫން ކަމަށާ، ނަމަވެސް އޭނާއަކީ ޢީސާގެފާނުގެ ގޮވާލުމަށް އެންމެ ފުރަތަމަ އިޖާބަދިން މީހުންގެ ތެރޭގަ ހިމެނޭ މީހެއް ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ. އަދި މީނާއަކީ އަސްލު ޔަހޫދީއެއް ކަމަށް، ޢީސާގެފާނު ދުނިޔެއަށް ވަޑައިގެންނެވިއިރު މީނާ އާއިލާ ދިރިއުޅެމުންދިޔައީ އޫރުޝަލީމުގަ ކަމަށް ބަޔާން ކޮށްފަވޭ. އަދި މި އެމީހުން ޤަބޫލުކުރާ ގޮތަށް ޢީސާގެފާނު އެކަލޭފާނުގެ ރޫޙުފުޅު އެބައެއްގެ ހަށިގަނޑަށް ނަޤުލުވި 70 މީހުންގެ ތެރޭގަ މީނަ ހިމެނޭ ކަމަށާ، އެއަށްފަހު އެކަލޭފާނު އެމީހުންނަށް މަސީޙީ ދީން ފެތުރުމަށް ނަސޭހަތްތެރިވެވަޑައިގެންނެވި ކަމަށް މި ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ. އަދި މި މަރްޤިސް އުޅެމުން ދިޔައީ އޭނާގެ ބޮޑުބޭ ބަރްނާބާޔާ ބޯލިސްއާއެކު އިންޠާކިޔާގަ. އަދި އެ ދެމީހުންގެ ރަށަކީ ނުވަތަ އެ ދެމީހުންނާއެކު މަސީޙީ ދީން ފެތުރުމުގެ މަޤްޞަދުގަ މީނަ ދަތުރުކުރި. އެއަށްފަހު މި އޭނަ މި އޮރުޝަލީމަށް ދެވަނަ ފަހަރަށް އައުމަށްފަހު އޭނަ ބޮޑުބޭބެއާ ބައްދަލުކުރި. އެއަށްފަހު ޤުބްރަސްއަށް ދިޔުމަށްފަހު އުތުރު އެފްރިކާ މިސްރަށް ދަތުރުކުރި. މިސްރުން މީނަ ވަނީ މީލާދީ މި ފުރަތަމަ ގަރުނު ތެރޭގަ ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ. މިސްރަށް ދިޔުމަށްފަހު މިސްރުގަ މަސީޙީ ދީން ފެތުރުމަށް މަސައްކަތް ކުރިޔަށް ގެންދިޔަ ކަމަށާ، އޭނާ ގޮވާލުމަށް މިސްރުގަ ވަރަށް ގިނަ ބަޔަކު މަސީޙީ ދީން ގަބޫލު ކުރި ކަމަށް، އަދި އޭނަ ބައެއް ފަހަރަށް ރޯމަށް ދަތުރު ކުރާ ކަމަށް ވެސް ބަޔާންކޮށްފަ ވޭ. އެއަށްފަހު މި އޭނާ ދެކޮޅަށް މިސްރުގަ މި ދެކޮޅަށް ކަމުގެ ހަރަކާތްތަކެއް ހިންގާ، އަދި އޭނާ މި ޖަލަށްލުމަށްފަހު މި ތަފާތު އަނިޔާކުރުމަށްފަހު ޤަތުލު ކުރީ ކަމަށް. އެއީ މީލާދުގެ ފަހުން 62 ވަނަ އަހަރުގަ ކަމަށް. އަދި ކިތާބު މުރޫޖުލް އަޚްބާރު ފީ ތަރާޖުމުލް އަބްރާރުގަ ބަޔާންކޮށްފަވޭ. މި މަރްޤިސްއާ އޭނާގެ އުސްތާޛު ބުޠުރަސް ޢީސާގެފާނުގެ އުލޫހިއްޔަތަށް އިންކާރު ކުރޭ. ދެންމެ އިބްރާހީމް އިޝާރާތް ކުރެއްވިހެން، މަރްޤިސް އޭނާގެ އިންޖީލު އެކުލަވާލެއްވީ ރޫމިއްޔާގެ އަހުލުވެރިންގެ އެދުމުގެ މަތީންނޭ. އަދި ކުރިން އަޅުމެން ބަޔާން ކުރިހެން މި އިންޖީލު ލިޔެފަ މިއޮތީ ޔޫނާނީ ބަހުން. މިކަމާ މަސީޙީ އެއްވެސް ލިޔުންތެރިޔަކު މި އިންކާރު ކޮށްފައެއްނެއް. ޑޮކްޓަރ ބޯސް ބަޔާން ކުރައްވާފަ ގޮތުގަ މަރްޤިސް އޭނަ އިންޖީލު ލިޔުނީ ޔޫނާނީ ބަހުން ކަމަށް، އަދި އޭގެ ފަހުގަ އޭގެ ހުރި ބައެއް ބަސްތަކުގެ ޝަރަހަ ލެޓިން ބަހުން އޭނަ ލިޔެފަވާ ކަމަށް އެބަވޭ. ހަމަ މިގޮތަށް މި އިބުނު ބިޠުރީޤު ވެސް ބަޔާންކޮށްފަވޭ. އޭނާ ބަޔާންކޮށްފަވާ ގޮތުގަ މަރްޤިސްގެ އިންޖީލު ލިޔުނީ ކުރިން އިބްރާހީމް އިޝާރާތް ކުރެއްވި ހަގީގަތު ބުޠުރަސް. އެއީ މި އަޅުގަނޑުމެން ކޮންމެ އިތުރަށް ވާހަކަ ދައްކާނެ ކަމެއް. ދެން މި އިންޖީލު ލިޔުނު ތާރީޚާ ބެހޭގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރު، ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ ޢީސާގެފާނުގެ ސަނަތުން 56 ވަނަ އަހަރު ނުވަތަ 65 ވަނަ އަހަރު. އެހެންނަމަވެސް ބޮޑަށް ބުރަވެނީ މި ދެވަނަ އިންޖީލު ލިޔެވުނީ މި ޢީސާގެފާނުގެ ސަނަތުން 60 ވަނަ އަހަރު ނުވަތަ 63 ވަނަ އަހަރުގަ ކަމަށް. މި މުރްޝިދު ޠާލިބީންގެ ބަޔާން ކުރާ ގޮތުގަ މި އިންޖީލު ލިޔެފަވަނީ 61 ވަނަ އަހަރު. ޑޮކްޓަރ އަޙްމަދު ޝަލަބީ އޭނާގެ މަސީޙިއްޔާ މި ފޮތުގައި ބަޔާންކޮށްފަވަނީ މި އޭނާ ދުނިޔެ، މާނައަކީ މި މަރްޤިސް ދުނިޔޭ ކަންކޮޅުތަކަށް މަސީޙީ ދީން ފެތުރުމަށް މަސައްކަތް ކުރުމަށް ފަހު މިސްރުގަ ހަމަޖެހުނޭ. އޭނާ ޤަތުލު ކުރެވުނީ މީލާދީން 62 ވަނަ އަހަރުއޭ. ވިލިއަމް ބާކްލޭ ބަޔާންކުރާ ގޮތުގަ އިންޖީލު މަރްޤިސްއަކީ ބުޠުރަސްގެ ފަރާތުން އޭނަ ދެންމެ އިބްރާހީމް އިޝާރާތް ކުރިހެން އޭނަގެ ފިކުރުތައް ތަންފީޒު ކުރުމަށް ނުވަތަ އޭނަ ރައުޔުތަކާ ކަންތައްތައް ބަޔާން ކުރުމުގެ ގޮތުން ލިޔެފަވާ އެއްޗެއް. އިންޖީލު މަރްޤިސްގެ މި ބުޠުރަސްގެ ރައުޔުތަކާ އޭނަގެ ކަންތައްތައް ހިމެނިފަވޭ. އަދި މައްތާޔާ ލޫޤާ އެމީހުންގެ މަޞްދަރެއް ކަމުގަ މީގެ އިބާރާތްތަކާ ކަންތައްތައް ބަލާފަވޭ. ވިލިއަމް ބާކްލޭ ބަޔާންކުރާ ގޮތުގަ މި މަރްޤިސް މަސީޙުގެ އިންސާނިއްޔަތު ވަންތަކަން ތާކީދު، މާނައަކީ އެމީހުން އޭނަ ގަބޫލު ކުރާ ގޮތުގަ ހަގީގަތު ޢީސާގެފާނަކީ ކަލެއް ނޫން. އެއީ އަޅުގަނޑުމެންވެސް ގަބޫލު ކުރާ ވާހަކަ. މި عبد الله ورسوله ޢީސާގެފާނު ބަޔާން ކުރައްވާފަވަނީ ކީރިތި ޤުރުއާނުގެ ނައްޞުން އެކަލޭގެފާނު ތިމަން ކަލޭގެފާނީ ﷲގެ އަޅެކޭ އަދި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރާތުން ފޮނުވި ރަސޫލެކޭ. އެހެންކަމުން މަރްޤިސް ވެސް އޭނަ ކަން ބަޔާން ކުރާ ގޮތުގަ އެކަލޭގެފާނަކީ އަހަރުމެން ކަހަލަ އިންސާނެއް. އެގޮތުން އޭނަ ބަޔާންކޮށް، މި އެކަލޭގެފާނު ނަސަބު ބަޔާންކޮށްދެމުން ވިދާޅުވަނީ، ނުވަތަ ބުނެފަވަތީ ޢީސާގެފާނަކީ ވަޑަންކުރައްވާ ބޭކަލެކޭ. ނަމަވެސް މި މައްތާ މިގޮތަށް ބަޔާންކުރަން ފަސްޖެހި އޭނަ ބަޔާންކޮށްފަވަތީ ޢީސާގެފާނަކީ ވަޑިއެއްގެ ދަރިއެކޭ. އަދިވެސް ބާކްލޭ ބަޔާންކޮށްފަވޭ، ބޯލިސްއާ ބަރްނާބާ ދެމީހުންގެ ތަބްޝީރީ ދަތުރުތަކުގަ އެމީހުންނާއެކު މީނަ ދަތުރުކުރި. އެހެންނަމަވެސް މި ބަރްނާބާގެ ކަންތައްތައް ހުރި ގޮތުން އޭނަ މި މީހުންނާ ވަކިވެގެން ދިޔައޭ. މީ މަރްޤިސްގެ ހަޔާތާ ބެހޭގޮތުން އަޅުގަނޑުމެން ބަލާލި ކުރުކުރު ޚުލާޞާއެއް. މީ ހަގީގަތުގަ އެމީހުންގެ މީހުން އެމީހުންގެ ފޮތްތަކުގަ އަމިއްލަ އަތުން ލިޔެފައިވާ ވާހަކަ. އެހެންނަސް މިތާގަ ހައިރާންވާން ޖެހޭ ކަމަކީ، އެމީހުންގެ ހާލަތު ހުރިގޮތް ނުބަލާ، އެމީހުންގެ ވާހަކަ ނުދައްކާ، އެހެން މީހުންގެ ކަންތައްތަކާ ބެހޭތީވެ. އަބަދު އިރުއިރުކޮޅާ އެމީހުން ކޮންމެސް ވަރަކުން ކޮންމެސް ގޮތަކުން އަޅުގަނޑުމެންގެ މުސްލިމުންގެ މުޤައްދަސް ފޮތްކަމުވާ ކީރިތި ޤުރުއާނުގެ އުނި ސިފަތަކާ، ކީރިތި ޤުރުއާނަކީ މިވަނި އެއްޗެކޭ، އެވަނި އެއްޗެކޭ ކިޔާފަ، ކީރިތި ޤުރުއާން އިޞްލާޙު ކުރަން އެމީހުން މަސައްކަތް ކުރާތީ. މީ ހަގީގަތުގަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ އެއްޗެއް އިޞްލާޙު ކުރަން ޖެހޭ ނޫނީ، އަޅުގަނޑުމެން މި ކަމަކަށް ގޮތްތަކެއް ބަދަލު ކުރަން ޖެހެނީ އަޅުގަނޑުމެން ހެން. އެމީހުން ނޫން ކަންނޭ. އެހެންވެ އެމީހުންގެ އަމިއްލަ އެއްޗިއްސަށް އެމީހުން ކަންނޭނގެ ބަދަލު ގެންނަން ޖެހޭނެ. އެއާ ޚިލާފަށް އެމީހުން މި ހަދާ ގޮތަކީ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ ކީރިތި ޤުރުއާން އެ ފޮތް ބަދަލު ކުރުމަށް އެމީހުން އަޅުގަނޑުމެންނަށް މި އަންގަނީ. ޤުރުއާން މިވަން އެއްޗެއް، މިވަން އާޔަތެއް ރަނގަޅެއް ނޫނޭ، މިވަން އާޔަތެއް މަދުކުރާށޭ، އެވަން އާޔަތެއް އިތުރު ކުރާށޭ ކިޔާ. އެހެން މީ ހަގީގަތުގަ އަޅުގަނޑު ހައިރާން ޖެހޭ ކަހަލަ ކަންތައް. އެމީހުންގެ ފޮތުގެ ހާލަތު ހުރީ މިގޮތަށްކަން އެމީހުންނަށް އެނގި ތިބެ އަނެއްކާ އަޅުގަނޑުމެންގެ ފޮތް ވެސް ބަދަލު ކުރަން މަސައްކަތް މި ކުރަނީ. އަލްއުސްތާޛު މޫސާ ނިޒާރު އެއްޗެއް އިތުރު ކުރަމުން އަޅުގަނޑަށް ހީވަނީ. އާދެ، މި ދެންމެ ޝޭޚް ޖަމީލް ތި އިޝާރާތް ކުރެއްވި ނުކުތާއެއް އަޅުގަނޑު ވެސް ހަމަ އެއްޗެއް ދަންނަވާލަން ވެގެން. މި އިންޖީލުތަކުގެ ވާހަކަ އަޅުގަނޑުމެން މިތަނުގަ ތަފްސީލީ ގޮތެއްގަ މި އެހުންތެރިންނަށް މި ހުށަހަޅަނީ. ހަގީގަތުގަވެސް އަޅުގަނޑުމެން އެ ނުކުތާ ދޭތެރޭގަ ވިސްނަން ޖެހޭތީވެ. އެއީ ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް މި ދީންތަކާ ބެހޭ ގޮތުން ވާހަކަ ދެކެވި އަދި އެކި މައުލޫމާތުތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް ލިބެމުން ދާއިރުގަ ބައެއް މީހުންގެ މި ވިސްނުމަށް ވަރަށް ބޮޑެތި ބަދަލުތައް އަންނަކަން ފާހަގަކުރެވޭ. މީގަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކައަކީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ ވަރަށް ޢިލްމީ މަސައްކަތެކޭ. އާދެ، ޢިލްމީ ގޮތެއްގަ މި ޒަމާން އަޅުގަނޑުމެން މި ކިޔަނީ މި ޕްރޮފެޝަނަލިޒަމްގެ ދުވަސްވަރެއް. އާދެ، ކޮންމެ މީހަކުވެސް އެ މީހެއްގެ އެންމެ ގުޅޭ ދާއިރާއަކުން އެ މީހެއްގެ މަސައްކަތާ ކަންތައްތަކާ ބެހޭ މައުލޫމާތު އެ މީހަކަށޭ އެނގޭނީ ވާހަކަ ދައްކަނީ. އާދެ، މިގޮތުން އަޅުގަނޑުމެން ވެސް މި މަސައްކަތް ކުރަނީ އިންޖީލާ ބެހޭ ގޮތުން، ނުވަތަ ކްރިސްޓިއަން ދީނާ ބެހޭ ގޮތުން ލިޔެފަހުރި އެމީހުންގެ މުޤައްދަސް ފޮތްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް ޢިލްމުވެރިން ބަހުސްކުރާ މީހުން ގެނެސްދީފަހުރި އެބޭފުޅުންގެ ހަމަ އިތުބާރު ހުރި މަސައްކަތްތައް އަޅުގަނޑުމެން އެހުންތެރިންނަށް މި ދަންނަވާލަނީ. މީގެ ބޭނުމަކަށް ވާނީ ޢިލްމީ ގޮތުން މިކަން އަޅުގަނޑުމެން ސާބިތު ކޮށްދިނުން. އެހެންވީމަ ދެން އަޅުގަނޑުމެން ބަލަންވީ ކީރިތި ޤުރުއާނާ ދޭތެރޭގަ، މާތް ރަސޫލާގެ ޙަދީޘްފުޅުތަކާ ދޭތެރޭގަ އެ ލިޔެފަ ހުރީ ކިހިނެއްތޯ، އަޅުގަނޑުމެންނާ ހަމައަށް އައިސް ހުރީ ކިހިނެއްތޯ. އެހެން މި އަޅާ ކިޔުމުގެ ވެސް ފުރުޞަތެއް އެބަދޭ. އެހެން މީހަކު އެއްޗެއް ބުނާއިރުގަ އަޅުގަނޑުމެން އެ ވާހަކަ ގަބޫލު ކުރުމުގެ ކުރީގަ މިކަމުގެ ހަގީގަތާ ދޭތެރޭގަ އަޅުގަނޑުމެންނަށް ވިސްނާލަން ވަރަށް ރަނގަޅު ފުރުޞަތެއް ލިބޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް ހީވަނީ މި ވާހަކަ އަޅުގަނޑުމެން މިގޮތަށް އެހުންތެރިންނަށް ދަންނަވާލީމަ. އާދެ، އެހެންވީމަ އަޅުގަނޑު ކުރިން ވެސް މި ހުރިހާ ބޭފުޅުން ވެސް އެ ވިދާޅުވާ ގޮތަށް އަޅުގަނޑުމެން މި އިންޖީލުތަކުގެ ވާހަކަ މި ދައްކަނީ ހަމައެކަނި މި މަޤްޞަދަކަށްޓަކައި، މި މަޤްޞަދަށްޓަކައި އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. އެހެންވީމަ މީ ހަމަ އަޅުގަނޑުމެން އެހެން ބޭރުން މިއަންނަ ނުރަނގަޅު ފިކުރުތަކުން ދުރުވެ، މި ރައްކާތެރިވެގެން ތިބެވޭނީ ވެސް އަޅުގަނޑުމެންނަށް މި ހަގީގަތްތައް އެނގެންނޭ އަޅުގަނޑު ދަންނަވާނީ. އެހެންވީމަ މި މަޢުލޫމާތުތައް އަޅުގަނޑުމެންނަށް މި ތަފްޞީލުކޮށް އެނގުމަކީ ވެސް ހަމަ ވަރަށް ބޭނުންތެރި ކަމަކަށް ވާނެ. އާދެ، ދެން އަޅުގަނޑުމެންނަށް ކުރިއަށް ބަލާލާއިރުގަ ކުރިން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ގޮތަށް އިންޖީލު ލޫކާގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ފެންނަން އެބައި. ދެން އިންޖީލު ލޫކާއާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް ވާހަކަ ދައްކަން ފަށާއިރުގަ މި ފޮތުގެ ވާހަކަ ތާރީޚުތަކުން ފެންނަ ގޮތުގަ މި އިންޖީލު ލިޔެފަ ވަނީ ގާތްގަނޑަކަށް މީލާދީން 80 ވަނަ އަހަރުގަ ކަމަށް އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި. އާދެ، މި ލޫކާ މި ފޮތް ލިޔުއްވާފަ ވަނީ ނުވަތަ ލިޔެފަ ވަނީ މި ސެންޓް ޕޯލް ނުވަތަ ބޯލިސް ރަސޫލް މީނަ އެކުގަ އުޅެމުން އޭނައަށް އަޑުއިވުނު ވާހަކަތަކުގެ މައްޗަށް ބަލާ، އެ ވާހަކަތަކުން މި އޭނައަށް ލިބުނު ފިލާވަޅުތަކުގެ މަތީގަ ކަމަށް ގިނަ ޢިލްމުވެރިން މިއާ ބެހޭ ގޮތުން ލިޔެފަ އޮންނަނީ. ދެން މި ފޮތް ލިޔެފަ ވަނީ ވެސް ޔޫނާނީ ބަހުން ކަމަށް މި ވާހަކަތަކަކީ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކަމެއް. ހަމަ އެގޮތަށް ވަރަށް ޚާއްޞަކޮށް މި ލޫކާޔާ ބެހޭ ގޮތުން، އިންޖީލު ލޫކާޔާ ބެހޭ ގޮތުން ވެސް ގިނަ ލިޔުންތެރިން ފާހަގަކޮށްފަ އެބަހުރޭ. އަދި މިކަމާ ބެހޭ ގޮތުން ބަހުސްކުރާ ބޭފުޅުން ވިދާޅުވެފަ އެބަހުރޭ. މި ފޮތް ލިޔުންއިރުގަ ވެސް ވަރަށް ބޮޑަށް މި ރޯމަނުންގެ ވެރިކަމުގަ ތިބި މީހުންގެ ރުހުމަށް ބެލިގެން އެ ލިޔެފަ އޮތް ވާހަކަ. އާދެ، މީގަ އެންމެ ބޮޑު ހަގީގަތަކަށް މީގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކަމަކީ، މި ހުރި ގިނަ އިންޖީލުތަކާ ބެހޭ ގޮތުން ލިޔެވުނު އިރުގަ މި ނުކްތާއަށް ވަރަށް ބޮޑަށް ބެލިފަ އެބައި. އާދެ، އެހެންވީމަ އެމީހުންގެ ދީނުގެ އަސްލު ހަގީގީ ވާހަކަތައް އެއްފަރާތް ކޮށްލާފަ ނުވަތަ އެ ވާހަކަތައް ފުރިހަމަ ގޮތުގަ ގެނައުމުގެ ބަދަލުގަ އެހެން ކޮންމެސް އަމާޒެއް މީގަ ހިފާ ވާކަމަށް ވަރަށް ގިނަ ބޭފުޅުންގެ ބަހުސްތަކުން އަޅުގަނޑުމެންނަށް ފެންނަން އޮތްކަން. ޢީސާ ޢަލައިހިއްސަލާމުގެ ވާހަކަ މިރޭ މިހާ ހިސާބުން މެދުކަނޑާލާ މި ވަކިވަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން، ޕްރޮގްރާމް ރެކޯޑް ކުރީ އާއިޝަތު ޙަސަން، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.